បានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចនៅសញ្ញារូបកណ្ដាលសូមអរគុណស្តីលោកអ្នកនាងមនស្សដាវត្ថុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំកែសុជាតាសម្ជួលកម្មវិធីផ្សាយរបស់វត្ថុខ្មែរពិភពលោកសម្រាប់ថ្ងៃច័ន្ទ11ខែអាសត់ឆ្នាំរកានៅប្រសាពុរសករាជ2561ត្រូវនៅថ្ងៃទី16ខែតុលាគ្រិស្តសករាជ2017លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងកម្មវិធីរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់ភាពបន្តនៃសេចក្តីរាយការណ៍របស់លោកខុងចក្រាបរមីស្ដីពីស្ថានការណ៍នយោបាយនៅក្នុងប្រទេសកម្ពុជាបទសន្ទនារបស់លោកកឹមច័ន្ទវងអគ្គលេខាធិការនៃអង្គការសម្ព័ន្ធដើម្បីកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសជាមួយលោកប៉ែនរួនស្ដីពីទស្សនៈនៃធរសាមគ្គីតាមដោយនីតិសិភៅអំពើឆ្លៀនពៀនរបស់យួនមកលើកម្ពុជារៀបរៀងដោយលោកសំសេកុមារអានជូនស្ដាប់ដោយលោកសានសវិតតមកមីនេតីតន្ត្រីប្រចាំថ្ងៃបន្តមកមីនេតីខ្មែរអើយក្រកឡើងរៀបរៀងដោយលោកជាតិហងសារួចហើយមកចាប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនេតីពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតចាហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ភាពបន្តនៃសេចក្តីរាយការណ៍របស់លោកហងចក្រាបរមីស្ដីពីស្ថានការណ៍នយោបាយនិងបញ្ហាមួយចំនួនទៀតនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្នបងប្អូនរួមជាតិជាទីគោរពប្រាប់អានមួយសប្តាហ៍ទៀតបានកន្លងផុតទៅហើយតែបញ្ហារបស់មេដាកម្ពុជាយើងនៅតែមានសភាពការមិនល្អសម្រាប់ជាតិផងនិងសម្រាប់ប្រជាពលរដ្ឋខ្មែរជាម្ចាស់ស្រុកយើងទាំងអស់គ្នាផងដូច្នេះវាទីខ្មែរក្រកឡើងមិនទៅណាឆ្ងាយពីបងប្អូនសោះឡើយបើយើងមានពូជចម្បូរជាខ្មែរពិតប្រាកដយើងត្រូវតែមានចិត្តគំនិតគិតដល់ប្រទេសជាតិរបស់យើងឲ្យបានគ្រប់ជ្រុងជ្រោយយើងគួរតែដឹងថាតើមាតុភូមិកំណើតរបស់យើងសពថ្ងៃនេះមានសន្តិភាពបរិបូរណ៍ហើយឬនៅតើប្រទេសយើងមានឯករាជ្យភាពពេញលេញដែរឬទេតើប្រទេសយើងមានពូរណភាពទឹកដីពេញលេញហើយឬនៅតើរដ្ឋាភិបាលខ្មែរសពថ្ងៃនេះបានបំរើប្រទេសជាតិនិងប្រជាពលរដ្ឋដែលជាម្ចាស់អំណាចរបស់ប្រទេសដែរឬទេបើបងប្អូនបានយល់ដឹងគ្រប់សំណួរទាំងនេះច្បាស់លាស់ហើយបងប្អូនអាចវិនិច្ឆ័យនិងអាចអាកាត់ថាមាតុភូមិយើងស្ថិតនៅត្រង់ណាមិនខានឡើយតាមគំហើញរបស់លោកហុងលឹមតំណាងរាស្ត្រប្រទេសអូស្ត្រាលីដើមកំណើតខ្មែរលោកបានបង្ហាញនៅគំហើញរបស់លោកមួយចំណុចជាឧទាហរណ៍នៅភូមិភាគខាងកើតនៃសហរដ្ឋអាមេរិកក្នុងពេលដែលលោកបានជួបនឹងសហគមន៍ខ្មែរនៅទីនោះដែលមានសម្លេងដូចតទៅឃើញថាទោះបីលោកបានឃ្លាតពីស្រុកកំណើតហើយបានភៀសខ្លួនទៅរស់នៅប្រទេសអូស្ត្រាលីក៏ដោយក៏វិញ្ញាណនិងដួងព្រលឹងរបស់គាត់នៅជាប់ជាមួយប្រទេសកំណើតរបស់លោកជានិច្ចហើយបានប្រសើរជាងអ្នកកាន់អំណាចនិងអ្នកដឹកនាំប្រទេសខ្មែរឆ្ងាយហើយមិនលឺឡើយដោយបងប្អូនបានឃើញច្បាស់ឮនឹងត្រចៀកសពថ្ងៃស្រាប់ហើយគឺពួកទាំងឡាយនោះ
Ban bum plik bum plang with our computer yung, the group beside. Nung card the non protector rogue of night plaka. Dial monocron looks up boom, manjong kung, manjong dung lulaoi. Knong pang honey, onka clom mul be pop look, global witness, prap aoi, on trachit. ដាក់ទណ្ឌកម្មដល់រដ្ឋាភិបាលនាយឆានហ៊ុនសែនដែលកំពុងប៉ុនប៉ងរំលាយគណៈបកសង្គ្រោះជាតិជាគណៈបកប្រឆាំងឯមន្ត្រីផ្នែកយុទ្ធធររបស់អង្គការឃ្លាំមើលពិភពលោកអ្នកស្រីអឺម៉ាបឺណេតឲ្យដឹងថាក្រុមអ្នកមានអំណាចនឹងទ្របដែលជាជនពុករលួយមួយក្តាប់តូចរយៈពេលចុងក្រោយនេះកំពុងប៉ុនប៉ងរំលាយគណៈបកប្រឆាំងនៅកម្ពុជា ដើម្បីបន្តក្រាញកាន់អំណាចគ្មានការអៀនខ្មាស់ដែលនឹងធ្វើឲ្យប្រជាពលរដ្ឋរងទុក្ខទូទាំងប្រទេសអ្នកស្រីបានបន្តទៀតថានាយករដ្ឋមន្ត្រីហ៊ុនសែននិងក្រុមគ្រួសាររបស់គាត់រួមទាំងបពុសុទ្ធតែកាន់មុខតំណែងធំៗទាំងផ្នែកនយោបាយយោធាប៉ូលីសនិងក្តោបក្តាប់ប្រព័ន្ធផ្សព្វផ្សាយដែលនាំ ជួយឃោសនាការពារបកកណ្ដាលអំណាចអ្នកស្រីអឺម៉ាបឺណេតបន្តថាការដែលសហគមន៍អន្តរជាតិគ្រាន់តែចេញសេចក្តីថ្លែងការណ៍ថ្កោលទោសប្រឆាំងរដ្ឋាភិបាលកម្ពុជាដែលបង្ក្រាបបកប្រឆាំងប្រព័ន្ធផ្សព្វផ្សាយនិងអង្គការសង្គមស៊ីវិលគឺមិនបានផលទេលុយមានឥទ្ធិពលជាងពាក្យសម្ដី ដូច្នេះមានតែការដាក់ទណ្ឌកម្មផ្នែកសេដ្ឋកិច្ចប៉ុណ្ណោះទើបអាចមានប្រសិទ្ធភាពខ្ពស់អ្នកស្រីបញ្ជាក់ឲ្យសហរដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបត្រូវតែដាក់ទណ្ឌកម្មជាបន្ទាន់ទៅលើរដ្ឋាភិបាលហ៊ុនសែនដើម្បីបង្ខំឲ្យរដ្ឋាភិបាលនេះបញ្ឈប់ការនាំប្រទេសកម្ពុជាទៅរកភាពផ្ដាច់ការចំណែកអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិអេណូវិញ បានអំពាវនាវឲ្យអន្តរជាតិកាត់ផ្ដាច់ជំនួយរដ្ឋាភិបាលកម្ពុជាផងដែរលើសពីនេះអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch ប្រចាំអាស៊ីលោក Phil Robinson បានចោទថាហ៊ុនសែនកំពុងប្រែក្លាយខ្លួនទៅជាជនផ្ដាច់ការទាំងអត់អៀនខ្មាស់លោកបន្តថា ការប៉ុនប៉ងរំលាយគណៈបកប្រឆាំងគឺហ៊ុនសែននិងគណៈបកកណ្ដាលអំណាចកំពុងសម្លាប់លទ្ធិប្រជាធិបតេយ្យដោយការប្រែក្លាយការបោះឆ្នោតជាតិឆ្នាំ2013ខាងមុខនេះឲ្យទៅជាឆាកកំ្លែងមួយលោកបន្តថាការចោទបកប្រឆាំងថាដឹកនាំឲ្យមានចលនាបដិវត្តន៍ពណ៌គឺជាការឃោសនាផ្សព្វផ្សាយបោកបញ្ឆោតដើម្បីបញ្ចេញនយោបាយ ដើម្បីចំណេញនយោបាយធ្វើយ៉ាងណាដើម្បីបំពេញលេសរបស់ខ្លួនក្នុងការបង្ក្រាបអ្នកដែលហ៊ានរិះគន់រដ្ឋាភិបាលតែប៉ុណ្ណោះលោកថាការប្រើតុលាការកំពូលដើម្បីរំលាយគណៈបកប្រឆាំងគឺជាផែនការគិតទុកជាមុនរបស់គណៈបកកណ្ដាលអំណាចព្រោះចៅក្រមតុលាការកំពូលនិងសម្រេចអ្វីទៅតាមតែការចង់បានរបស់បុគ្គលនាយឆានហ៊ុនសែនបញ្ជាប៉ុណ្ណោះ ដូច្នេះលោក Phil Robinson ស្នើថាមជ្ឈបាយដ៏សមគួរបំផុតគឺមានតែស្នើឲ្យប្រទេសជប៉ុននិងសហគមន៍អន្តរជាតិកាត់ផ្ដាច់ជំនួយហិរញ្ញវត្ថុនិងបច្ចេកទេសជាបន្ទាន់ទៅដល់ការបោះឆ្នោតដែលគ្មានភាពសេរីត្រឹមត្រូវនឹងយុត្តិធម៌ប្រជាពលរដ្ឋជប៉ុននិងអឺរ៉ុបត្រូវទាមទារឲ្យការចំណាយរបស់ខ្លួន មិនត្រូវបានផលដល់ការជួយដល់ជនផ្ដាច់ការបន្តអំណាចនៅកម្ពុជានោះឡើយនាយរួមមកវិញយើងបានឃើញអង្គការអន្តរជាតិគ្រប់ស្ថាប័នក្នុងលោកបានរួបរួមគ្នាថ្កោលទោសរដ្ឋាភិបាលនារីឆានហ៊ុនសែនឲ្យទម្លាក់ចោលលោកការប៉ុនប៉ងរំលាយគណៈបកសង្គ្រោះជាតិបង្ខំឲ្យរដ្ឋាភិបាលនារីឆានហ៊ុនសែនគោរពសិទ្ធិមនុស្សពិសេសគោរពលទ្ធិប្រជាធិបតេយ្យនិងត្រូវអនុវត្តនគរបាលបោះឆ្នោតអាណត្តិទី 6 ឆ្នាំ 2018 ខាងមុខនេះឲ្យមានយុត្តិធម៌ត្រឹមត្រូវតែតាមព័ត៌មានយើងឃើញថាដេរីឆានហ៊ុនសែនមិនខ្វល់នឹងគំនិតពីអង្គការអន្តរជាតិទាំងឡាយនោះទេបើយើងស្គាល់ចរិតមនុស្សដេរីឆានណោហ៊ុនសែននេះច្បាស់យើងនឹងអាចដឹងថាដេរីឆាននេះវានឹងធ្វើតាមចិត្តមានអ្នករបស់វាមិនខានឡើយ
ต่ตัวจีเดริชานนี่มีนะสมัยมีเนี่ยอย่างนั้นก็เอาก็ยืมจีไปจีบรอดขมายเติร์ดน้องคนนี้รูปรวมจีกรมต่อสู้มาเตะเพื่อเอาสันติสัญญาสันติเพื่อที่กรงปารีสทั้งไงมาไปใบตุลามาป้อนผมบุญรอยเก่าสับมวยเอาเงือบมาวิ่งเติบช่วยสร้อยสร้างเมดากรรมไปเจียงบานไอ้เหล่านี้สังคมขมายยืมนู้มันเสียมเตะคือยืมน้องคนนี้กึศหนึ่งจับประดามสักซาไอ้บานซีจิมเร็วบรรดาบรรดาหายนั่งบานปัดแจ้งกระลาคนี้เชียงเลิกหน้าต่างอ๋อนิจิกาประดามเต้าหายบอมโอนขมายรวมขมายรัวหายปุริริชันนั่งวินิอ๋อเนื้อไงได้ยืมโรคนำนอสลายคืนหนึ่งบานจุกจีบาปที่เขียนบาดเจ็บห้องสาวิจุขมายไปพบโลกเรียบเรียงจุนบอมโอนสนับปีรอดมินิสุตาสหรัฐอเมริกดาวสิกดายกรุปรอบอันนึงสลายนั้นสมาสู้มาคุณนึงสู้ตอนนี้เนี่ยกล้าสู้ท่าบัดเต่านาไม่เหมือนเคยเจนเมาจนเรียบสู้เยอะเรื่องไอ้ไอ้กับบ้านอยู่มาในเย่บ้านนี่ใช่ไหมยำส้มบันเต็งไปจ่อน้ำใบกับเมาสกัดเป๊กนกน้องอำนาจสุภาพรบโลกสาวมเซกุมายังบันดังหายท่าบักเมียนอันตรากุมรบบรังโจเมาขนมปัญหาการบุชีกาบิชนามปันผมใบร้อยหกสิบใบเต็นุเมล็ดซ้ำกัมพูชีก็จะปาจีเต้าระลุบัตตีแผนที่พิภพโลกตายโรซิมบรรยกไฮเนียในชเนคังเล็กในทะเลเมกองไอยุนก็บางทุกรงการใดในชเนคังการระบบทะเลมวยนี้อ้อแต่หายได้อาจจะเรื่องใจดันบ่าหรือก็อาจจะพรุ่งลิขิตระบบกัมพูชีได้เหมือนเต้าระลุบระลีจิตเพราะก็น่าบารังเป็นบานเจ็ดละอ้อไอหนึ่งขมายนานาหรือเด้กระกลายมาก็เมียนการต่อสู้ประชังหนึ่งบารังดับใบสไปโรไอกรีดเมียนอิสระเมียนไอหนึ่งตายบ่เยอเปรียบเทียบอนาเชียบาลบารังตัวหนึ่งระบอซีมระบอยุนยังเคยท่านกกรามบารังประสาเชียงนกกรามปูอาประเทศเชียนเปียนถึงปีดาวนกจับหนึ่งกัมพูชีใช่ไหมนะไอ้อากุมเนตต่อสู้ประชังอนานิกุมบรังนูเศร้าก็เหมือนแมนเจกุมเนตระบอกขมายสดสาดโหดได้คือผู้อากันโต๊กเดือมเอาดามบ่าเวียนเนี่ยดามเวียนเนี่ยจุ่มริงหายก็ดักน้อมจัลนาต่อสู้นี่ตัดเทียดยังกูดังกุนบรังยังเหมือนเต็นเตอร์ยังกูดังกุนบรังดาวกราวปีเนาเปียงเรียเรียงมันเอายุ่นสกัยยื้อหนึ่งซิมกับปิเล็บกัมพูชีตอนตะบัดตะสัญญาณเจนเอาไว้เนาเตรียมเตี๋ยบางปีซิมบอกวิ่งเนาบรรดาคายคางตื้อเปยอดในประเทศแห่งที่ไฟบาเมียนคลาเกตธาดูเกบันโตธาบารังหนึ่งไอ้ได้บางประกวดกัมพูชีกราวดาวยุ่นดาวปีชนะมาปันประบุนร้อยสายสะพันบุญบาดจองบรรทุกบารังปีเรื่องนั้นก็บานแต่ดมโบงยังดังผ่องได้ท่ากลมหอกท้องคือคางพิกีขมายยืนได้ขมิ้นสมัติเพียบกาเปียตึกใดนุกเมนเตอร์แต่ขนมสมัยบารังชิชันยุนกัมพูชีลาวนุ้ดได้แต่ยังบานบรรดาไอ้เอาบัดบังตึกใดกัมพูชีกราวนุ่งตั้งแต่ปีมุนบารังโดนสก๊มตัวเตี้ยบาคือตั้งแต่ปีศตวรรษที่ดับปรำปีมาปันประมุยร้อยมาเพยอย่างดังไงเรื่องนี้สำคัญนะมาปันประมุยร้อยมาเพยสมัยใจเกิดการที่ปีนุ่งบาจับตั้งปีเมียนบรังโจลมาวกาปีจีอาณาเพียบาลกัมพูชีซิมเลงกินก้อนหนึ่งขมายตัวจีกรายบรังดอกครูนต่อรับต่อสกเววิงหายก็ได้กราบีปัญหาพรมแดนบันเต็งเป็นตัวหนึ่งจะพิสัยปัญหาประสาทเปรวิเฮได้เสียมนาทีมุ่งพักกระจังกันได้จะมุ่ยหนึ่งขมายนาตลาการประชีพกรงหลายเอ๋ยังเคยแต่ผู้อากันโตปนอกบาทางเสียมจะเมียนปัญหาจราเตเมียนแต่บันเต็งตัวที่ชมบันจุ่มเรียมนี้เราตามจีดานปัญตายได้สำคัญคือผู้อากันโตนั่งจะมาดองบ่าได้มันต่อดำน้ำรุ่นตะมุกพอปีรุ่นมาขางตะโบงเดี๋ยวก็เงี้ยรุ่นมาขังเล็กโจลมาเอากัมพูชีกันดาวเยอะโดยขนองสุภาพในปีอำเภอเชียงเปลี่ยนยุ่นมาเลยกัมพูชีดับเชียงเติมแต่หนึ่งอันจูนอนในเนสดับมุนีบันเต็กบ้านใบก่อหรือวิธีนาการได้ยุ่นบ้านพระมาระโหดนึงตั้งแต่ปีศตวรรษที่ดับปรำปีระโหดดับจงศตวรรษที่ดับปรำบัวนึงโลก
xong xe của má bàn rùm xong tớ, bàn xe cái đấy nè. Chúng bạn xôm xuyết ổ cả, đọa xong đòi xong khai trên bí bất tử ca khăn ông bảo vật sạc khả đã cắt miên bí giả mai ổ đông mọc đòi chùm năn ả nà ni cùng bằng ni, nào là bạch vị thi rư vị thiên là ca tương lai, đã dùn bàn pra đâm bấy trọc bạc lếp vô Campuchia. Rồi hỏi, xôm lô nè an, dốc tớ priếp thiếp cho môi nâng lùm năm bất tử ca đã cắt miên ở Campuchia, chạp bí xin năm ở bần bồn bồn rồi chật sấp. Tổng đoàn trong sát tư vật tìm mà phây. Chỉ biết xe, nâu dò máy, Campuchia, bà chìa thập tái, nâng xa thiê rà nạ rất bà chìa mê nứt Campuchia. Vì thiên nạc ca rà bò hiuôn. Đọc sẵn tì bà vật thị xác khmá, bì dò máy ổ đông màu ả nà ni cung bằng. Vì thiên nạc ca tì mùi, bòm phláng bà phút sạc sạc rư bà lưng khmá. Thôi túc bọc mà nênh bà sẵn. Bà mô dô phút bà đề má, ធ្វើពីមាសប្រាក់និងសំរិទ្ធឬកំតិកចោលដុតបំផ្លាញគម្ពីរសត្រានិងសភុធ្វរដុតបំផ្លាញវត្តអារាមដែលនៅសម័យនោះជាសាលារៀនរបស់ខ្មែរវិធានការទី2បំផ្លាញសម្បត្តិធម្មជាតិខ្មែរឬសាច់ឈាមសរសៃខ្មែរតម្រូវឲ្យខ្មែរកាប់ឈើមានគុណភាពល្អសម្រាប់ធ្វើសំណង់នានានៅប្រទេសយួន ដំណើរឲ្យខ្មែរកាប់បំផ្លាញប្រៃឈើឬដើមឈើហូបផ្លែដោយសំអាងលើបញ្ហាសន្តិសុខបំផ្លាញផលដំណាំខ្មែរបំផ្លាញសត្វពាហនៈគោក្របីដោយប្រើប្រាស់ហួសមេត្រាក្នុងក្បួនដឹកជញ្ជូនវិធានការទី3បំបត្តិមេដឹកនាំខ្មែរឬភ្នែកត្រជាមិត្តរមាស់គួរខ្មែរប្រើមធ្យោបាយដើម្បីសម្លាប់ស្ដេចខ្មែរ จับปงรัฐสไตล์หรือมนตรีขมายรวยยุ่งยงอ้อยดันดามเรียกหรืออำนาจเพื่อใบกอลดำใบสำรับมนตรีขมายเพื่อใบกอลดำใบสำรับเมตับขมายวิธีนาการที่บุญบำบัดประชีเรียขมายหรือได้เจิงองปราณขมายการเรียขมายเอาจีเพรชได้ขมีนอาหารครบกรวน เปลเฮวฮอตชื่อทกัดเมียนนำสังเกตตึกจำนวนบำพลายภูมิฐานพอลดำนำการเรียกมาเอากับเชื้อขนมระดับถือสายจำกาการเรียกมาเอาถือถนอลถือบันเตี้ยขนมระดับถือสายจำกาการเรียกมาเอาตัวชบังสลับระบุปีกาขนมสมรภูมิเตี้ยปนด่าดอยสังกัดสังเกต ปีเรียกหมายรึโอ้ตรับสมบัติได้กลมหายปีเรียกหมายเจ้าประกันเรียกหมายท่าประชังนโยบายยุ่นเพื่อตรุณกรรมเอาชื่อจับกับสำหรับขมายเนี่ยบาบ่าววิธีนาการที่ปรำมันโจลจนเจียดยุ่นหรือมันจัดทำไมดันดามกันกลับใดตามสเนียดไก่จ้าหรือดามหรือใส่ดาวดำแต่มวยดามดอกใบกุมข้อปีดามเท่าเหม็นแจ้ใบกุม ดันดามมุกระบอมุกเงียขนองดำไนเรียกกาขมายดันดามเพื่ออาชีวกรรมเลือทนเทียนธรรมเจียดขมายบังกออนาธิปไตยช่อเบาไกมันลำช่อพรอนขมายดันดามสิทธิสังกัดสังเกตรุกกวนเวดดำสำรับขมายมาจากศกปัตตานีเราเยี่ยเตียงเนี่ยนิปนสุภาวองกาเจียนหนอนาเมียนประสาทายวนใช้ได้ขมายเอาสำรับขมายจำนวนเวีย ได้ตรัมแต่เป็นโจลัทธิคอมมิวนิสต์ไอ้ขมายเต่าเจียการครุกรอนปีพร้อมลัทธิคอมมิวนิสต์ดอกเปรย์ไซได้บรรเทาอนุวัตโนกัมพูชีเจียสมนมประชุมอย่างปิ้งลิงในวิธีนาการข้างเหลือสับสับไงนี่ยวนเราบรรทออนุวัตแผนการแต่อ้อนี่จะไปใช้แผนการที่ปรัมอย่างมั่วมดจิตติบุพเพตายเยินกลัวเธออย่างน่าจะปวดปัญหาเหมือนนี่บ่า เรื่องนี้ยังเลิกโยมาปีกรอโยมานิเจคเนี่ยมันดังจะประมาณดองต่อประมาณดองเนี่ยนี่เจงตรงนี้เจงเนี่ยนู้นเจงจ่อมาเราเมียนจานตาอนุวัตบานหรือเหมือนบานคือเรื่องวิเศษเทียบบ่าโดยที่ในเยธาขมายตราตัดสามกีขเนี้ยตาสามกีในบ้านเนี้ยบ่าปีบ่าขมายตราตั้งเงือบเราบ้าเบาปิ้งมวยนกโกดังใบตัวรุ่มกรมอากันโตดังกัดยวนโดยสมัยเรื่องมิญญา โดยสมัยยวนอย่างไรขนมเรียกเราไหมโดยจะบีบบ่าโรตากันโตสับไงเวรูปเรียงมุกมัดเวจิขมายอ่อนได้คลาสนาจะเอาน้องเนื้อเธอปฏิบัติปัวตาเธอบ้านได้ปฏิบัติปัวคลาสาเราจะบ้าเบาเธอวิชัยตกรรม
กรุ๊ปแบบอย่างดัดเตียยูนดัดเตียปัวกันเจียยูนดัดเตียปัวแม่ดับน้ำจะปูดเอาหนึ่งบ้ากิธาเอาปลาสร้างมาเนี่ยมาลิดดัดเอ็กซิซีคลาธาเอาปลาโดรนกลมติกใบกระบาลปัวแม่ดับน้ำอย่างไรคลาปลาสไนเปอร์เอาตุกบังกบาลาควางบังกบาลาเมดักนำเซ็งเซ็งเด็ดแต่ทำไรรุมรุกนั้นเมียนแต่เมียนกุมนิดบรรดาขมิ้นนาทเฟอร์บานเมียนนาจองเอากัมพูชีนี่ใช่เราลุ่มเราเลี้ยตะครองเพลิงสังเกียมเดียร์หรือบัดเมียนเต้โดยเฉพาะเมียนตาเฟอร์บานเต้อาจจะเลิกโยมาวิเย่ดังอัมบาลมานุบางครั้งแต่ไงกัดโตรกรรมสุขาตาตาหลบบัดเจียดเมนหรือเหม็นแม่น้องก็ข้างพวกกรุ๊ปโรงประเทศปีปะยุนบังการยาบันเตรียมจึงปลุลอตายต้องการบ่งคราบรักได้พี่ยิ้มหลบบ้อนเนี่ยกำโตรหลบกำสักขาหมดเธอปาตกรรมนกน้องปิงอายะมุกเมากลาพองเคงในกระทรวงมาตย์บานปรกกะหามันเอาเธอปาตกรรมนกตีนานาแต่งอ้อเดี๋ยวเอาปาตกรรมต่อวันอยู่บายหนึ่งวิธีในการได้การคู่เข่ารบกันปะปเจจนธาเจียปะดิวัดปัวสังเคิงธาวิสได้ดาวกาปิชนามปีปันดับใบปูเวียบานบันดาวิเอเมียนปาตกรรมนกรงที่กรงทงปิงต่อว่าในการคลั่นและตะพอลกาบอชนาวในการกาตนาปีปันดับใบรบปูเวียตายเลยนี่ยังกุลิยังแต่เฮียนอย่างซันเดสก์บาดได้ทีประมาณพันปูเวียนนั่งหนึ่งกับติ๊กระดับพีเยี่ยมเธอปฏิบัติปัวดำไปดูรวมรวมรัฐาปิบาลเมเจ้าปรีหรือว่าปูเวียนมาการบิดขายสก์อาเดจ้าลุยโกชมวสอเคงปิดขายปริเวงบานประกาศถ้าปูเนกัมโตรกระปะสังกรเจียชมาเจียงมาพรมปิงนเปลกัมสกขาเตากัดโตโดยฉะนั้นเตาตุบสกัดตั้งแต่ปีใครมาคืออาภิบาลใครต่างอ๋อเต้าแต่ตุกตัวมันเอาประเชี่ยจนระบกล้วนฟื้นดำน้ำมาต่อว่านุ่มปิงเบียบันโตขณะปะประช่างถับเชี่ยเยี่ยมยุ่งยองอาญาโถหอยปลาหังซาต่อเลือประเชี่ยจนดำใบเตะตีนจับด้านเตี๋ยโตเลือรัฐาภิบาลหนึ่งประมูลยกสมานในเจ็ดกัมโตรจมพวกขณะปะประช่างปีสหกุมอันตรายชีนดาวีหนึ่งพวกมนตรีริชกาหนึ่งโยธีระบาวิ้งเจงมาขุมเรียมบังกราบประชีพประวัติเมนเมนชีกุมห้องนุไลกุมห้องคือประชีพประวัติอารมณ์นี้เนี่ยไม่ได้สุดับเจติกรุปอภาร์ยังเคยนัดรบขมายกับปงตายรุมเกลโจตกน้องกะลียกปิงตีเอ๋ยตายเยิ้งก็จำเมื่อตอนตัดตีบบาบองปนขมายเนี่ยสนาจีดนกน้องประเทศนกน้องสลบบาจีเมียนการหลุมบ้านองการฟื้นดำน้ำโจ๊กนมปิ้งนำไปเติมเฟอร์จีสะใส่รั่วขนมเอาก้ากับกัดได้กัดโต้ลูกกำสุขาจมพัวโต้ได้เหมือนแม่เจ้ากำห้องบอกโลกตัวกระสอนุกไอ้เรื่องการบอชนาวชนะปีปันดาประมัยนุเตียก้อนนั่งเปล่าปลากรุ๊ปวิทยานาคาดาวิกนาปะจังไรหรือว่าปูอาเป็นเจียยุนทุบสกัดมันเอาสังกรจีดอาชเนี่ยขนมกาบอชนาวเสร็จนั่งยึดแต่ทอนุลายปัวกันเจียยวนนั่งเฝ้ากรุบสกามาเพียบดำใบเป็นเจียมันอ้อยประวัติศาสตร์จันชนาวการลายมาดาวเทียดในชนาปีปันดับประใบเรื่องนี้คือประกอบนะข้างกันนับปานสกุลเจียปุ่มเมียนปฏิกรรมเอาไว้จราเตะเพราะเกบานใจมาประกาศหายตาเกออดเมียนกลุ่มโรงเฝ้าปาตกรรมนกนุ่มเป็นลายในใจมูสกหัวดาวขณะนี้บานรถมาพูนเพียกล้วนมาเนากราวประเทศไทยในแนวสกเสียมโดยเมย์เซมเซนเตียสามสายสัมเนียในคณะปะสังโครเชียนแต่กลุ่มปงถัดมาสอบเสียมหนึ่งบานประกาศปรับท่าสังโครเชียนขมิ้นแผ่นกาฝึกการต่อว่าไว้ต่างอ้อร่วมดังกัดสังโครท่าบารัฐาบิบาลบังกราบเนี่ยคอนโทรลคณะปะสังโครเชียนคือคณะปะประชาชนกัมพูชีในยุนมังการนี้หนึ่งขาดประโยชน์อย่างท่อมเจ็บผมขาดเพราะบองโอนเนี่ยคอนโทรลคณะปะสังโครเชียนกรันแต่จองตามต้านกากัดโตเนี่ยได้ปวกกวาดกำโตรแต่ปนอเมื่อเต้าขมายขนองสลบจำใบเต้าแต่ประชังหนึ่งปวกเมดังนำรายกาตามวิธีเซนเตียคือปะเดซายมินตัวสควอล
รัฐอำนาจระบบผู้อ่อนนี่บ่ามันสมาคมจะมวยมันสหกรณ์มันนี่เย้มันเพื่อเอาไว้จะมวยหนึ่งพวก CPP ตายอย่างเฟอร์บานเด้นี่คือเชื้อจมเริ่มมวยเตี้ยบ่าตามเมียนได้ประเทศน่าได้ประเชี่ยชนมวยจมเฮียงแล้วก็ปฏิเสธมันตัวสกอร์ทาวิบาร์วักรวดเอาลุ้นเนียงมันในสนามจิตีกรุบกรับอ่านหมายขนองสก็ตมปงตายเราเกียบมันเอาทัวร์สกรรมมาเพียบนโยบายประชันหนึ่งเป็กกรุบกรงแบบรายการบรรทาปีบาลถึงเจียยูนตาบางคนขมาเนากราวสก์ให้ช่วยเพื่อไว้บานคลาบางช่องบานจุเรียนแต่หายท่าขมาเนจันทร์เตะดาสอบเพิ่มนาทีกรมนี้สอบเพิ่มอำเภอรายการให้จังบานนาทีประเทศทิปไตยมากัมพูชีบานนาทีประเทศทิปไตยเป็นประกอบมันแมนคลายคลายโดยสับไงบ้านเตรียมเรียบจำเพื่อปาตุกรรมในจานกระไรจานประเทศบ้านยมบ้านจุ่มเรียบแต่หายจานกระไรหายไงนี้สมจุ่มเรียบทานหนึ่งเมียนปาตุกรรมรวมลึกคู่ที่มาเพย์ประมุ่ยในเกตปรุงเปลี่ยนสันติเพียกรงปารีสในปีกัมพูชีทางมาเพย์ใบตะลามปันบุญรายการสมุ่ยนั้นนอกประเทศออสเตรเลียและเมียนสกเลประกาศจูนำนั้นโดยชนะว่ามหาปาฏิกรรมเตรียมที่ไอรัฐบาลกัมพูชาดังนำโดยโลฮุนเซนเตรตัยกรุ๊ปติดปรุงเปลี่ยนสันติเพียบปารีมาไปใบตุลาปันบนรอยกาวสมุยอบานเจริญขาดตีกันไล่กินเฟิร์นนมุกสปริงเวลทาวน์ฮอลเป็นวิลเลียนอดไงอาทิตย์ที่มาไปปีไข่ตุลาตีปันดับปรุงปีจับดาบีเมาส์ดับปีไงตรองระโหดดอลมาปีรัสเซียเรียกให้บรรทัดเตาประรบคู่ที่มาไปประมุ่ยชั่มในไงมาไปใบตุลาปันบุญรอยเก่าสมุยนวัดพุทธเรียงใส่เมลบอร์นกรองเมลบอร์นคือนวัดสายธานี159 Clark Road Springvale South Victoria จับอีเมาปีกันละรัสเซียโฮเทลนั่งคลายสันดรากธาดอยดำนางระบบกับปะออสเตรเลียสันดรากธาระบบโลกเชียยูฮอนสันดรากธาระบบโลกตะเมงเฮียงสันดรากธาระบบโลกฮงลุมบะกล่าวปีจับสันดรากธาเอาหายเอาลงเนียนเนียงบองโอนประสริหนังจับดามสำเนาสำนาดอยเมตเพียบเพียตระเพียบสนสนารีเรย์รอดอลเปลวเลียจองกลายในกรรมวิธีบาดจมพ่อสักใดลมแอดส่งแตะตรงโลกเชียยูฮอนโลกแปนเกียตโลกมาลีวาโลกกวงเมงโลกลึงวันนาเนสไรเซียมเองโลกอุ้งประสาโลกสกเฮงหนึ่งโลกไรซอสมิดส่วนพอคุณเลขตัวสัตว์ชันเป๊กคำนั่นจะประกาศไม่เต้กาเต้าโลกในเนียงก็ตามมันตอนนั่นแล้วบาดให้กราบไปนี่คณะกรรมการดำใบเซตบอชนาวด์ระบบโปรตมายนกราวกรเตสแต่หากกทาเซร็อกก็บานเจงสกไดอัมเปียวนิวโรคเมดไดบานมวยเลี้ยนเมดไดบ่าดังไปสังกัดก็องกาสหประชาชาติเอาซาเรเต็กโปร่งเปลี่ยนกรงปารีลังเวงบ่าสกไดอัมเปียวนิวเมนสกไดดิชเน่มวยเลี้ยนฮัตเลคาดังไปสตาร์ลังเวงนกเต็กโปร่งเปลี่ยนสันติเพียบที่กรงปารีคูบเลือกที่มาไปประมุ่ยชั่มนี่สลับตามสถานการณ์ขมเอาเงื่อนในกาบัดบาลตรงหลักที่แตกกาดักนำแบบไอกระปะในกัมพูชีเนี่ยเป็นปัจจุบันยังขย่มจอหัดทะเลคาขังกราวนี่ดำใบสนาดอลองกาสหประชาชาติหนึ่งประเทศหัดทะเลไข่ในเกตโปร่งเปลี่ยนสันติเพียบที่กรุงปารีสไงมาไปใบตัวลามปันบุญรายการสมุยดังอ้อรวมคณีช่วยดอสไรปัญหากรรมปีเชียร์บังก่อนมุ้ยองการสหประชาชาติหนึ่งประเทศฮัตเลคายังดับรำไปยังดับรำไปประเทศมันอาจประเงยกันตายจุ่มพวดดำน้ำดาทอยเท้าในลัทธิประชาธิปไตยดังกึ่งปงตะการเมียนในกรงประเทศกัมพูชาสัตว์ไงนี่ลายเชียร์พิเศษบ่มนองระบบคณะปะการอำนาจจะประธานาจังรุมเลี้ยงดอกโหดอาสนะสเพียระบบคณะปะจุ่มตัวคือคณะปะสังกัดชีตมุ่นทั้งไงบอชนาทเชียนโจมออกดอลปีจุมริงอัยกนาปะเมียนอาสนะขนมสุพีทอมทอมจังปีคือกนาปะประเจจวนกัมพูชีนักนาปะสงกรจีดเงี้ยมารกตักสันตเนียขณีตามสมาร์ตได้ในฉบับรัฐธรรมนูญ
ดังไม่บังการปาริยากาในโยบายดังเป็นป้าตั้งกิจดาวประจีบุรัตขมายนั่งอ่านเมียนกาดาวเลงเนี่ยต้นโยบายต่อไปจุ่มร้อยอ่านเมียนกาบอชนาวสไรหนึ่งยุติทว่าให้เมียนตำลาพีบเมียนเมียนกาคุมเรียบกับหายตะเลิกกันอับปะในโยบายหนึ่งสถาบันกันอ่ะกรรมธิการชี้เรียบจำกาบอชนาวสำหรับกาบอชนาวพฤษภีไงที่ดับบุญแม่กระดาปีปันดับประมัย ในการบอชนาทรัสเซียทั้งไอตีมาเพย์ประมูลกับกระดาปีปันดับประมัยเนี่ยเป็นข้ามุนีส้มอาประกุนนั่งส้มอาปุ่นกระดาปกรรมธิการใบเสร็จบอชนาทรบบัตรรักไม้แล้วกล่าวประเทศบาดจอจากเนี่ยที่ไหนแต่บานดูเหมือนบานอย่างน้าจอจากกับจอจาโปรเฟนเพลย์เจงนะฮะลงเลยในทัวร์สังเกตได้ยินในทัวร์สังเกตจมวันเนี่ยหน้าบอกเกมเนี่ยนะวุฒิยังเงี้ยแต่ได้ตัวเต้บ่าก็ชี้เยี่ยมต่อตัวติด เรื่องการเฟื่องยังน่าอันแรกเชื่อเก่งเงี้ยมาอยากจะตุกดักปัญหาการบัญชีหลังเวงเรื่องเจริญเกี่ยวกับทุนตรวนได้บ้างเรื่องระบบใหม่เยอะแต่ฉะนั้นเมื่อตะใหม่เยอะเต็มแต่จะช่วยคุณไอ้ออกมาคลั่งจะมีมันอันนี้เนี่ยมันจะสตาร์ทจิตกรอบรับอันแต่เป็นเรียกเขาเขียนพยัญชนะเมียนตะก็ส่งจุ่มเรียนแต่ปัญหา